আমার বন্ধু মহা জাদু জানে, জাদু জানে, জাদু জানে রে। হায় রে হায়, তুমারে যে ফেসবুকত দেখাইলো, লাখ লাখ মানষে দেখলা। আমার বাগনার ফলোয়ার কত জানো নি? 6 লাখ ফলোয়ার, 6 লাখ মানষে তুমারে দেখলা। আমি বুঝাইতাম চাইরাম মেম্বার সাব, অইছে গিয়া ঘটনা, এই যে খাসা বেরি বেরি রাস্তা, আপনারার এলাকার তো কুনু উন্নয়ন নাই, বুঝছইন নি? আমি তো অইলাম কি, অইছেন গিয়া পাবলিক সেলিব্রিটি, বুঝছইন নি? লন্ডন থাকি আমি আইছি, আমার প্রায় 6 লাখ ফলোয়ার আছে, বুঝছইন নি? নও বেটা, নও। আমারে যদি আরো আগে কইতা বেটা, বুঝছো নি? তাইলে বাড়াই দিলাম নে। তবে এখন এখান কথা বেটা, চাচা বেটা, তুমি কুনু যদি সমস্যা অয় বেটা, আমারে কইবা, বুঝছো? তুমার বাতিজা আছি বেটা, কুনু সমস্যা নাই। আচ্ছা। দেখরায় নি রে, তুমরা ইলান দিছলায় নি কেউরে, খালি তো উঠিয়া কও তুমরা যে মনাই মিয়া কিতা ভিডিও ছাড়ইন বেটাইন। তুমরা অলান দিতায় পারবায় নি, তা আস্তা নাই বেটাইন তুমরার, বুঝছো? আইজকে বেটাইন, আইজকে বিকালে গিয়া এগুরে, বুঝছো নি? 4 লাখ টেকা দি মোটরসাইকেল কিনিয়া দিমু, মোটরসাইকেল কিনিয়া দিমু। অউ দেখছো নি, এলাকার মানষরে কিলা সাহায্য কররাম আমি। বন্যাও, দেশো আইয়া মনাই মিয়া নি অড সিচুয়েশনো পড়ি গেছইন। বড় ব্যাড রাস্তা। Too much bad রাস্তা। লন্ডনী সাব, হুনুক্কা। আপনে ইটা শিখাইছেন এ নাইটটা, বুঝছইন নি? লন্ডনী সাবর আলাদা একটা ভাবসাব আছে, আলাদা একটা ব্যাপার স্যাপার আছে। সুন্দর ইয়া ঢুক্কা। স্ট্যান্ডার্ড ভাবে যাইতা আপনে, বুঝছইন নি? দেখতে অইতো না, বা একজন লন্ডনী গাত অইয়া লামতো। একটা ডান্স। জাদু জানে, জাদু জানে, জাদু জানে রে, আমার বন্ধু মহা জাদু জানে, জাদু জানে, জাদু জানে রে। আগো মাইকরা, আটলে লড়ে শরীর বালা থাকে। তুমার ইন্দা বেদনা, হেন্দা বেদনা, আতো বিষ করে, পাও বিষ করে, পিঠিত বিষ করে। আনতে পারলাম না রে, বউর জ্বালা। পারবে, পারবে, এখন ঘুমাই। জাদু জানে, জাদু জানে রে, আমার বন্ধু মহা জাদু জানে, জাদু জানে, জাদু জানে রে, আমার বন্ধু মহা জাদু জানে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাতিজা। জি চাচা। তুমার কিতা মির্কি বেমার নি? জি না চাচা, ইটা অইলো কি hip hop dance, hip hop. ওই, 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 ও বাবা, তুমি চিনলায় না নি? মনাই ভাইবা লন্ডন থাকি আইছো। লন্ডন? ও এটা ভাতিজা, ও দেখরায় নি, আমার ফুয়ার মারে লইয়া বেমারে আজারে সারা মাস রোবা দায় ডাক্তারে যাওয়া লাগে, অনেক টেকা পয়সা লাগে, বুঝছো নি? আন্দু, জি। Give me water. জি, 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 নৌকা। তাতে বাংলা দি মাতুন যেন, আমি আবার অকলতা বুঝি না, মূর্খ মানুষ। দিন পড়ালেখা করতে আপনার বডিগার্ড থেকে। বাসা যা বেটা। ওরাম বেটা, চাচি যে বেমার, কিতা অইছে? হি, কত টেকা লাগে? কুন ডাক্তারো গেছলায় বেটা লইয়া বেটিরে? কত জাতর বেমার রে বাবা, তুমারে কিতা কইতাম, বউত টেকা লাগে। বাবা, হকল জাগাত খুঁজতে খুঁজতে ইনো খুঁজিও না। এরে গো, আই আমরা যাইগি, রিপোর্টো গিয়া দেখাইতাম, সময় যারগি। আন্ডে ডাক্তারো যাইতাম বা, যাইগি। যাইবা নে, ই বুলি দো খেলেতে, হে? ওরে চাচি বেটি, একটু ধৈর্য ধরো। ওরা, চাচা, কইরাম চাচির চিকিৎসা বাবদ কত টেকা লাগে, কত টেকা? তুমার চাচির তলে খুয়াইতে খুয়াইতে 6 কিয়ার জমিন বেচিয়া আমি খুয়াইয়া ডাক্তারি হেবো শেষ অর না, বুঝছো নি? তুমি তো মনো করো লন্ডন গিয়া পাউন্ড টেকা কামাইছো, যা পারো চাচারে সাহায্য করো, বড় ভালা অইবো। চাচা বেটা, যেহেতু কইছো বার, তুমারে না দিয়া আমি পারতাম না, বুঝছো নি? তুমি তো আমার এলাকার, বুঝছো নি? তুমি যেহেতু কইরা রে বাবা, তুমারে তো নিরাশ করি দেওয়া যাইতো না বেটা, বুঝছো নি? বেজার অইযিবায়, বুঝছো? তুমি তুমারটা করো, বুঝছো নি চাচা? তো আর বাদ দেও বেটা, আমারে যুদি আগে যুদি কইতা বেটা, তাইলে বাক্কা বাড়াই উড়াই দিলাম নে। ধরো, অগুন রাখো। নও বেটা, নও। আমারে যুদি আরো আগে কইতা বেটা, বুঝছো নি? তাইলে বাড়াই দিলাম নে। তবে এখন এখান কথা বেটা, চাচা বেটা, তুমি কুনু যুদি সমস্যা অয় বেটা, আমারে কইবা, বুঝছো? তুমার বাতিজা আছি বেটা, কুনু সমস্যা নাই। আচ্ছা। দেখরায় নি রে, তুমরা ইলান দিছলায় নি কেউরে, খালি তো উঠিয়া কও তুমরা যে মনাই মিয়া কিতা ভিডিও ছাড়ইন বেটাইন। তুমরা অলান দিতায় পারবায় নি, তা আস্তা নাই বেটাইন তুমরার, বুঝছো? আইজকে বেটাইন, আইজকে বিকালে গিয়া এগুরে, বুঝছো নি? 4 লাখ টেকা দি মোটরসাইকেল কিনিয়া দিমু, মোটরসাইকেল কিনিয়া দিমু। ওই দেখছো নি, এলাকার মানষরে কিলা সাহায্য কররাম আমি। আমার এখন কেউ নাই। বন্ধ কর, বন্ধ কর, তুমি ভিডিও করে আগে। ওই ভিডিও কররাম, খালি কিনে ভিডিও কেনে করো? আয় রে, ফেসবুকো ছাড়ার লাগি করলাম। চলে গেলাম। ও ভাই, যে ভিডিও ছাড়তে কেনে বা, আমার মামা বিদেশ, বাজার করে ভাইয়ার বিদেশ, তারা দেখলে নি গাইল্লাইবা নু। বন্ধ করো, বন্ধ করো। তুই তো দেখা যায় না, আমার কথাবার্তা কুনু কিছু বুঝরে না। ফেসবুকো ছাড়লে ইখানো সমস্যা কিতা বেটা? হে? ফেসবুকো ছাড়লে দেশকে দেখবো, বুঝছস নি? সারা বিশ্ব লাখ লাখ কোটি কোটি মানষে দেখবো। আমার যেতা ভিউয়ার্স অকল আছে, বুঝছস নি? এরা তো আমারে উঠিয়া কয় বেটা, বুঝছস নি? চাচা বেটা, খেয়াল রাখিও। এরা উঠিয়া কয়, "কিতা বা মনাই মিয়া, তুমি তো দেশকে লইয়ে কুনু মানুষরে বেটা টেকা পয়সা বাটো না।" ও আইজকু প্রায় মনে অয় ছয়জনরে টেকা দিছি, 10,000, 15,000 করিয়া, বুঝছো? আল্লায় তুমারে দেউক রে বাবা, দোয়া করি। ইতা নিয়া কই ছাড়বায় রে ফুত? কেনে চাচা, ইতা তো ফেসবুকো ছাড়মু বেটা। তুমার ফুয়া ইগু তো দেখরায় একেবারে সিধা সাদা রে বাবা, ইগে তো নানি তুমারে কুন জাগাত ডুবাই দিবো, বুঝছো? ওটা, তুমার ফেসবুকো যখন নানি আমি ভিডিওটা ছাড়মু, দেওয়া তো আরো মানষে বেটা তুমারে টেকা পয়সা দিবো। আমার তো ফেসবুকো ফলোয়ার কত জানো চাচা? 6 লাখ 6 হাজার ফলোয়ার চাচা, মার বাড়ি। ইয়াল্লা। ও বাবা, তুমি বুঝরায় না তো, ইতা ফেসবুকো ছাড়ি দিবো। আর ফেসবুকো ছাড়লে নানি মামা তারা দেখবা, টেকা দেওয়া বন্ধ অই যিবো। ও, তো বেড়া লাগি যিবো। ও ভাতিজা, ইতা ছাড়লে নু বেড়া লাগি যিবো? বেড়া কিতা বেটা? না বুঝিয়া তো খালি উঠিয়া কইলায় বেটা, বেড়া লাগি যিবো। আমার নানি যেতা ফ্যান ফলোয়ার আছইন বেটা ফেসবুকর মাঝে, ইতা খালি উঠিয়া কইন বেটা, খালি আমি মনাই মিয়া টেকা পয়সা দেই না, দেই না, দেই না। অখন যে দিলাম, তারার বাপর কিতা কল্লা দিলাম না কিতা? হে? ওটা, ইখান যুদি ফেসবুকো ছাড়ি, তুমারও লাভ অইবো ওটা, আমারও লাভ অইবো। অনেক মানষে দেখবো, দেশ বিদেশর মানষে, বুঝছো নি? আর আমি তো বেদুম টেকা বাটি রে বাবা। না রে বা, ও বা, না, না রে বা। তুমি ওটা ছাড়িও না রে বা। তুমি যদি ওটা ছাড়িলাও না নি, মামা তারাই দেখবা, আমার চাচা করে বাড়িতে দেখবা। বিদেশ থাকি না নিয়ে টেকা আইতা না, মাই যে ডাক্তারি করার লাগি। আচ্ছা রে বা, শুনো অকল, যেহেতু তুমরা কইরায়, তাইলে তো আমি ছাড়তাম পারতাম না, বুঝছো নি? তাইলে ও বা চাচা বেটা, তে যেগুন দিলাম বেটির চিকিৎসা উকিৎসা করাইও। তে যাও বেটা, যাও। আচ্ছা, যাই। গ্যারান্টি লইবো নে। ছাড়িও না রে বা। আচ্ছা, ছাড়তাম না, যাও। যাও, যাও। ছাড়িও না রে বা। আচ্ছা, ও তোরা যেবলা করতে ভিডিওটা কাটি লাগবে। ভাই, কত দিছি? তারারে কয় টেকা দিছি? 3000। তোর গেছে 3000 অইতে পারে বেটা, কিন্তু আমার গেছে জানোস নি কত? বুঝছস? আমার কাছে অইলো 15-20 পাউন্ড। তারারে দিছি, অনো ইনভেস্ট করছি, অগুন কিতা ডিলিট দিলাইতাম? উলিত মাতরে না নি? ভাইসাব, যেখান বালা মনো করইন আপনে, ওখানো বালা, বুঝছইন না, চুপকা। আমার বন্ধু, আমার বন্ধু মহা জাদু জানে, জাদু জানে রে। আমার বন্ধু মহা জাদু জানে, জাদু জানে রে। আমার বন্ধু মহা জাদু জানে, জাদু জানে, জাদু জানে রে। আমার বন্ধু মহা জাদু জানে। আন্দু মিয়া। জি উস্তাদ। মোবাইলটা দেও চাই। অনউক্কা। পানির বোতল দেও। অনউক্কা। লাইভ ধরো। আইফোন দি দি, আইফোন দি দি। জি, আলহামদুলিল্লাহ, শুরু। মোবাইল লাম্বে কর বেটা। মাতুক্কা, মাতুক্কা। দূরে যা। গেলাম। হাই গাইজ, আমার দেশ বিদেশর ভাই বইন অকল, কিতা অবস্থা, বালা আছো নি তুমিতাইন? সবউ আশা করি বালা আছো, আমিও আলহামদুলিল্লাহ বালা আছি, তবে আমি বেশি বালা উলা নায়। আপনারা জানইন যে কয়েকদিন আগে আমি মনাই মিয়া লন্ডন থাকি কিন্তু বাংলাদেশো আইছি, বুঝছইন নি? বাংলাদেশ আমার গাঁওত আইছি, আমার গাঁওর গ্রামর বাড়িত আইছি। আওয়ার বাদে অইছে কি জানইন নি, আমি কিন্তু খুব ফাগাইরাম। আমি ছয় চক্কর দিরাম, দিয়া কিন্তু আরাম পাইরাম না। আমি আইয়া দেখি আমরা গাঁও গ্রামর, বুঝছইন নি, ভেরি ভেরি কাঁচা রাস্তা, কাঁচা রাস্তার মাঝে, বুঝছইন নি, ইতা কাঁচা রাস্তা যুদি স্লিপ খাইয়া মনাই মিয়া পড়ি যাইন, তাইলে কোমর ভাঙ্গার 95 ভাগ সম্ভাবনা বেশি। ওই দেখউক্কা আপনারা, ভেরি ভেরি কাঁচা রাস্তা, ইতা রাস্তার মাঝে, বুঝছইন নি, যুদি না নি একজন মানুষ উনুষ অয়, তাইলে কিন্তু ফেকে একবারে ভিজিয়া সিজিয়া যাইবোগি, কাদা লাগি যিবো শরীলো। এর বাদে কিন্তু শেষ না, ই এলাকার মাঝে কিন্তু মেম্বারও আছইন, চেয়ারম্যানও আছইন, তারা কিন্তু ঠিক। গাইজ, ওই দেখউক্কা, আপনারা ভাগ্য বালা গাইজ, আপনারা কিন্তু নানি সরাসরি কিন্তু মেম্বাররে দেখিলা, ও ওয়ার্ডর তাইন অইলা মেম্বার, বুঝছইন নি? ও মেম্বার অইলা গি ও ওয়ার্ডর মেম্বার সাব। আমি বুঝাইতাম চাইরাম মেম্বার সাব, অইছে গিয়া ঘটনা, এই যে কাঁচা ভেরি ভেরি রাস্তা, আপনারা এলাকার তো কুনু উন্নয়ন নাই, বুঝছইন নি? আমি তো অইলাম কি, অইছেন গিয়া পাবলিক সেলিব্রিটি, বুঝছইন নি? লন্ডন থাকি আমি আইছি, আমার প্রায় 6 লাখ ফলোয়ার আছে, বুঝছইন নি? ঠিক আছে, ঠিক আছে। অখন আমার ও 6 লাখ ফলোয়াররে লইয়া আমি ওই ভেরি ভেরি কাঁচা রাস্তার উপরে আমি একটা লাইভ কররাম। আমার ভাই বইন দেশ বিদেশ থাকি তারা কিন্তু দেখের, বুঝছইন নি? অখন কথার লগর কথা অইলো গিয়া যে কম বেশ সব এলাকার মাঝেও কিন্তু উন্নয়ন আছে, রাস্তাঘাট অর, বুঝছইন নি? তবে আমার পাড়ার, আমার এলাকার, আপনার ইউনিয়নর, আপনার এলাকার, আপনার ওয়ার্ডর কুন কারণে কিতার লাগি উন্নয়ন অয় না, ভেরি ভেরি কাঁচা রাস্তা অখনো কিতার লাগি আমরা ইয়া দেখি বারবার। আপনে দর্শকরে কউক্কা, দর্শক অইলা গি ওয়ার্ডর মেম্বার, ও তাইন আপনারারে বুঝাইয়া কইবা। আচ্ছা, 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 ঠিক আছে, আমি কইরাম। জি, আসসালামু আলাইকুম। জি, আমি আপনার নামটা আগে কউক্কা। জি, আমি আতর আলী, ই ওয়ার্ডর মেম্বার। আপনারা জানইন যে রাস্তাঘাটর অবস্থা একটু খারাপ আছে, আমরার একটু বাজেট সংকুলান আছে আর কি। তো আমি চেয়ারম্যান সাবর লগে ব্যক্তিগতভাবে ইটার একটা আলাপ আলোচনা করছি, তাইন কইছইন যে খুব তাড়াতাড়ি ইটার একটা সমাধান করবা। বালা থাকইবা, আমার লাগি দোয়া করবা সবে। আসসালামু আলাইকুম। যাই হোক, প্রিয় ভিউয়ার্স, আপনারা তো দেখলা, আমি কিন্তু নানি আপনারারে যা দেখি তা কিন্তু তুলিয়া ধরি, বুঝছইন নি? আমি বাংলাদেশো আইয়া কিন্তু নানি আমি একটা দিন কিন্তু ঘরর মাঝে শান্তিতে থাকছি না। আমি সব সময় কিন্তু নানি খালি চলাফিরার মাঝে আছলাম। আপনারা দেখছইন, অখন আমি আমার এলাকাত খুব পাড়াত আইছি, বেরি বেরি কাঁচা রাস্তা আপনারারে দেখাইছি। যেহেতু আপনারারে মেম্বার সাবে উঠিয়া ইখানো কইছইন যে তাইন ইখান ঠিক করিয়া দিলাইবা নে, তাইন তাইন চেয়ারম্যান সাবর লগে কথা মাতিয়া বেরি বেরি কাঁচা রাস্তা থাকি তারা বেরি বেরি সম্পূর্ণ পাকা রাস্তা করিয়া দিবা। তাইলে সব বালা থাকবা, সুস্থ থাকবা, ভাই বইন অকল। বিদায় নিলাম কি আবারও কিন্তু নতুন লাইভ লইয়া মনাই মিয়া লন্ডনে আবারও আইবা। Bye bye. Bye bye. কইছি, কইছি, আমি কইছি। মেম্বার সাব, বাদি আইন। উনি যাইন, বাদি আইন না কেনে? দেখো, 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 দেখো। কিতা অবস্থা তে? আপনার তো দেখা উখা যায় না। না, না, ইউনিয়নর তো কামে কাজে থাকি, আমি তো আর অবসর বই না। আচ্ছা, তুমারে একটা কথা জিকাই চাই, তুমি আমারে উত্তর দেও চাই। তুমারে তো আমি বালা মনো করতাম, তুমি কামটা করলায় কিতা? আমার পারমিশন ছাড়া আমার ব্যক্তিগতভাবে আমারে লাইভো ঢুকাই দিলায় কোন অধিকারে? কার পারমিশনে? মেম্বার, অত সময় মাতলা, দেখলাম নরম সুরে, যখন লাইভো আমি আছলাম, আর অখন দেখা যায় গরম সুরে মাতইন। আপনার তো মাত কথার মাধ্যমে আনি আমি কুনু জাত আরাম পাইরাম না মেম্বার। কিতা বিষয়? আপনে যেহেতু ই ওয়ার্ডর একজন মেম্বার, আপনে যাইরা আর এলাকার কাঁচা রাস্তা আমি দেখছি, এর লাগি আমার ভিউয়ার্স অকলরে আমি দেখাই দিলাম। আমরা যে লন্ডন থাকি, লন্ডন থাকিয়া যখন দেশো আই, আমরা তো শান্তির লাগিউ আই, বুঝছইন নি? আর ইটা তো কত পিলিস, কত বাম্পার রাস্তা, বুঝছইন নি? রাস্তাত বইয়া ভাত খাওয়া যাইবো মেম্বার, ঘুমায় পর্যন্ত মানুষ, বুঝছইন নি? আর আমরা দেশো আইয়া রাস্তা যখন ফাড়া মারি, তখন কাদা লাগি যায়, পিছলা খাইয়া পড়ি যায়, কোমরও বেন্ড অই যায়। ওবা মনাই মিয়া, তুমি তো বহুত দিন ধরি লন্ডন থাকো, আমার একটা কথা হুনো চাই, লন্ডনর লগে বাংলাদেশর তুলনা করলে চলবো নি? তারা আমরার বহুত আগে থাকি উন্নয়ন করিয়া বই রইছে। হ্যাঁ, আমরা যেটা আরো 50 বছর বাদেও স্বপ্নে দেখতাম নায়, তারা আরো 50 বছর আগে এগু করিয়া শেষ করিত রাখছে। লন্ডনর লগে বাংলাদেশর তুলনাও দিও না। বাংলাদেশর লাগি ভালোবাসা দিও, খালি ভালোবাসিয়া খালি কাম করলেউ অইবো। আমরার বাজেটর লগে তারার বাজেটর কুনুদিনও মিলতো নায়। আমরা ধীরে সুস্থে কাম করা লাগে, আমরার সাধ্য অনুযায়ী কাম করা লাগে। আমরার দেশর লগে তুলনা করলে তো চলতো নায়। আচ্ছা, বুঝছি মেম্বার, প্লিজ পানি, ওয়াটার। আচ্ছা, আমার একটা কথা হুনো, যেহেতু আমার অনুমতি ছাড়া ই ভিডিওটা করিলিছো বা লাইভ দিলাইছো, যে কুনু মানুষর ভিডিও করতে অইলে বা লাইভ দিতে অইলে অনুমতি লাগে, যেহেতু করিলাইছো, অগুটা ডিলিট দিলাও। আচ্ছা, ডিলিট দিমুনে। হ্যাঁ? ডিলিট দিমুনে। না, না, আমার সামনে ডিলিট দেও, নাইলে কিন্তু আমি আইনানুগ ব্যবস্থা নিব। হ্যাঁ? আমি তো কইলাম, আপনার সামনেও ডিলিট দিমু, সমস্যা কিতা? না, না, এটা মোটেও ঠিক করছো না। ঠিক। এটা মোটেও ঠিক করছো না, আমার সামনে ডিলিট দেও জিনিস। ডিলিট দিমুনে। না, না, হ্যাঁ? ডিলিট দিমুনে। কোন সমাজো আমরা বসবাস কররাম, হ্যাঁ? এমন একটা কারখানা অইছে মোবাইল একটা, কিচ্ছু অইলেউ সামনে পাঠাই দেও। কিচ্ছু অইলে বালা না মন্দ, মানে কেউ রেডি আছে না আনরেডি আছে, কুনু দেখা দেখি নাই, পাঠাই দিলাম আমি অমুক কইরাম। কি এক জামানা আইছে, হ্যাঁ? 2 দিন অইতো নায় বিদেশ গিয়া কয়টা টেকার মুখ দেখিলেই লইলেইলা বালা দামি ফোন একটা। আর যে কুনু জাগাত আইয়া হাতে দিয়া, হাতাইয়া খালি লাইভ দিতা, হনো দেখাও, হনো দেখাও। আল্লাহ, ইখান থাকি যে কুনদিন আল্লায় উদ্ধার করবা। আসসালামু আলাইকুম মেম্বার সাব, ভালা আছইন নি? ওয়ালাইকুম সালাম। আলহামদুলিল্লাহ, ভালা। কিতা ঘটনা কিতা? হ্যাঁ? ফিফড়ায় যেলাখান গুড়র গন্ধ পাইয়া দৌড়িয়া ছুটে, লন্ডনির গন্ধ পাইয়া কিতা আইলা না কিতা? কিতা কও রে মেম্বার? আমার বাগনার কেউ নাই দেশো। আমি যাইমু না তে কিতা তুমি যাইবায় নি? আরে না, না, আমি যাইতাম কেনে? তুমিও যাইতায় না। কইতাম চাইরাম অখান, বিদেশি অকল যখন বিদেশ থাকইন, বাড়ি ঘর হারা বছর অমনে একলা থাকে, কেউ তো দেখি না আইতে। আর যেই বিদেশি অকল বাড়িত আওয়ার খবরটা পাইন, অমনে লেঙ্গইল লাগাই দেইন বাড়ি বায়। ঘটনা কিতা? ও বা মেম্বার, ই দেখি আপনে কুচাই কুচাই মাতরা। একটা জিনিস বুঝতাম পারলাম না, আমার বাগনা অত বছরে লন্ডন তনে আইছে, অখন কিতা আমরা দেখাত যাইতাম না নি? কউক্কা চাই। না, না, যাইতা না কেনে, অবশ্যই যাইতা। আর যাইতে বাকি রাখলা কই? ফুয়া এগুরে তো পাঠাই দিছইন বাক্কা দিন আগে, অখন না আপনারা আইরা। অখন আমার কথা অইলো, অউ বাগনা সম্বন্ধে একটা বিচার লউক্কা আমার। কও। বিচারটা অইলো, অউ যে মনো করো লন্ডন থাকি বেচারা আইছে, আমি মেম্বার রাস্তা বায় আটিয়া আইরাম, ওই যে মোবাইলো ফেসবুক একটা, অমনে রাস্তাত আমারে নু ভাইও ফেসবুকো লাইভো হারাইছে আমারে, ওটা কিতা ঠিক করলো নি? হ্যাঁ, আমি মেম্বার মানুষ, কুন সময় কুন পজিশনো থাকি নিজেও কইতাম পারি না। ফট্টারে আইয়া আমার সামনে পাতাই দিল, ঘটনা কিতা ঠিক করলো নি? হায় রে হায়, তুমারে যে ফেসবুকো দেখাইলো, লাখ লাখ মানষে দেখলা। আমার বাগনার ফলোয়ার কত জানো নি? 6 লাখ ফলোয়ার, 6 লাখ মানষে তুমারে দেখবো। 6 লাখ মানষে দেখবো? ইয়া মালিক, তে তো আমি ফামে মনো করো ফুটিয়া বট্টারি বাস্ট অই যাইমুগি। আমার কথা অইলো 6 লাখ কেনে? আমার খালি ওয়ার্ডর মানষে দেখলে অইবো, 6 কুটিয়ে দেখার আমার দরকার নাই। আমার ওয়ার্ডর মানুষ আমার গেছে হকলতা। এরে বা হুনো, মেম্বারর মাত হুনিয়া লাভ নাই, এমনেও দেরি অই যার, আটো যাইগি। ওই, যাইমুগি। ওবা মেম্বার, তে আর আমরা যাইগি। না, যাইতা, যাইতা, যাইতা। আয়, ফাও চালাইয়া আমরা দৌড়র উপরে যাইতাগি। ইয়া আল্লাহ। এরে হুনো, তাড়াতাড়ি করি যাও, পৌঁছাও গিয়া। নাইলে রহমতুল্লাহ, সলিমুল্লাহ, কলিমুল্লাহ হকলে বাগ বাটোয়ারা লইয়া যাইবা গিয়া। ইয়া মাবুদ, ইয়া মাবুদ, ইয়া মাবুদ। ও যেলা ভাইগনা। যাওয়া লাগে। হ্যাঁ? ওলা ঠিক মামু। এক রাশি, এক মডেল, এক company. Made in China. I go মাই, জামানাটা বড় খারাপ। আইলা এটা ফেসবুক, আইয়েও হাতাই দিলা। মনে হয় যে দুনিয়াটা মনে হয় ফেসবুকর ভিতরে। দুনিয়াদারি আর কুন্তা নাই। আমারে বুলে 6 লাখে চিনবা। হ্যাঁ? আমার ওয়ার্ডর মানুষ আমার গেছে হকলতা 6 লাখ কিতা? ভাইসাব, কইরাম কিতা জানইন নি? কইরাম মেম্বার চাচার ভিডিওটা ডিলিট দিলে। আর তে নাই চাচার ভিডিও রে ভাইসাব। পাইরা দূরে পাইরা, জৈন্তা কানাইঘাট, হবিগঞ্জ, নবীগঞ্জ, চাইরো মুখে খালি তে নাই চাচা, খালি তে নাই চাচা, বুঝছইন নি ভাইসাব? হুন তোরে এখান কথা কই আমি। কউক্কা। কিছু মানুষ আছইন, ইতা আমার ভিডিও দেখিয়া ইতা জ্বলিয়া অইয়া মরি যাইরো। ইতা আছইন, ইতা ইতা উঠিয়া কইরো যে এ তো লন্ডন থাকি গেছে, দেশো গিয়া ইতা মানুষরে আসল টেকা দের না, ইতা নকল টেকা দের। নকল টেকা না, আসল টেকা ইয়া তোরা দে। দে ভাই, তোরা দে। ফিরলো। এ? ওই, ওই। কত টেকা আমি বাটিরা। এই, মামুজি দেখি। ও, আসসালামু আলাইকুম মামুজি। ওয়ালাইকুম আসসালাম। ইয়া আল্লাহ, মামি দেখি কিতা গো? তুমি দেখি কিতা? ভালা আছো নি বেটি? ওরে ফুত, ভালা আছি। তে ইতা ইতা করো কিতা লাগি? ইতা বুঝতে নায়, তে স্টাইল, স্টাইল। তার বাপ ইতা করিয়া মরছে। ভাইসাব, ওই না আব্বার মাত কথা নানি মনো কিচ্ছু নিন না জানো। আব্বার মুখে এখন ডেলডেলা। যে সাদা বাড়ি যাবো মুখ ফুসকাই। না, ইখান জানি, ইখান মাইও আমারে উঠিয়া কইছো। কইছো নি? যে তোর মামুজি ডেলডেলা মুখ আর বেলবেলা মাত, বুঝছো নি? মামুজিয়ে কুন জাগাত কিতা মাতা লাগে ইতা বুঝো না। বুঝা যায় না। ওই, ওটি মামি, কিতা করাতে বেটি? ভালা উলা আছো নি? ভালা আছি। ও সেন্টর বোতল উতল পাইছলা নি বেটি? সেন্ট আনলাম তো, তুমার লাগি বাদে আরো জিনিসপত্র আনছি, দিছি নি হে নিয়া? না রে বাবা, কুন্তা পাইছি না তো। এ, ইতা কিতা হুনাও বেটি? এই, জি ভাই। ইতা রাখার বাড়ি? তোর গেছে যে দিছলাম সেন্টর বোতল বাতল, ওটা নিয়া তারারে দিতে, ইতা কিতা করছো? তা আন্দুমি মাইরা আইছি না ভাইসাব। আন্দুমিয়া যাইবার সময় পাইলা নি। আমি তো মনে মনে কইছি, আম্মাজি আইবা বুঝছি না, আইলে স্বয়ং দিলাইমু। ওই, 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 ওই। ওগো, হে তো আর বাড়িত গেল না। আমারে যে লইয়া সিলেট এয়ারপোর্ট থাকি যে ওখানো আইছইন, ওখানো তো থাকলো। তা সব জিনিসপত্র রইছে বেটি তুমরার। মামু, তুমার লাগিও আনছি বেটা। ই তো জানি রে বাবা, তুমি মামুজিরে আলাদা চউখে দেখো, আনবা ইখান আমার বিশ্বাস আছে। এরে আন্দুমিয়া, তুই এক কাম কর, তুই গিয়া জানি ও সেন্টর বোতল ওগুন লইয়া আয় দুই একটা, সারা কিন্তু আনিস না, বুঝছস? তুই দুই একটা আন। দুইটা আর আন। ওগুন দিয়ে আমি একটা জুলুস মারাই যা। আমি যাইরাম, কেউ লইয়া যা, সুবে যা। এলা কি দিছে? কি দিছে? এলা কি দিছে? কি দিছে? আব্বা, তুলো, তুলো। এলা, এলা, কিতা করছো? মা, ওই যে উঠে, ওই যে উঠে। ওরে, আমি 100 দিন উঠি, আমি কইলাম যে বাজি যাইবি একটু চাইয়া চিন্তি আটিতে। ও গো আম্মা। যা, তুই যা, তুই যা। কোমরে একটা, কোমরে বান্ধা দিবে নে, মলম আছে। এই যা, ওটা মতে আছে, মারি নাই, সাইড, ব্যাক সাইডে। আচ্ছা, ও বেটি, ওগুদার ধরো সাইড। দেই, দেই। ওয়াল্লা, ওয়াল্লা, ভাইসাব, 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 ছুটি যাও, ছুটি যাও, ভাইসাব, ভাইসাব, ভাইসাব। ওয়াল্লা, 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 ওয়াল্লা। না, না, আপনি রো, রো। যে জ্বলবো, ও যাইবো কি, খবর দাও, যাইবো কি? দেখি, দেখি। ওইছে, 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 জ্বলিয়া যাইবো কি নে? উঠ চাই, উঠ চাই। উঠ, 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 টুপি মাথাত দে, উঠ। ভাইসাব। হ্যাঁ? আর খান্দারি কে কই? ও আছে, আছে, তোর মাথাত আছে। ও কিছু বিষ কমছে নি? ভাইসাব, কিছু কম আছে। দেখছো নি বেটি, ইটা বিদেশি সেন্ট, ইটা যে বাজি মারবা আনি, আমার বিষ বেদনা সবটা শেষ অই যায় বেটি, বুঝছো নি? ও ভাই। ওইছে, ওগু ধর, ওগু ধর। লাইভো যা, লাইভো যা। ভাইসাব, কিতা কইরাম মন দিয়া হুনুক্কা। কিতা অইছে? আমার তো আব্বার আম্মা। আপনার তো মামার মামি। ওগু চালাইতে নি লাইভো স্বয়ং। কিতা মাতস রে, কারবারি, কারবারি? ইটা কিতা মাতস, হ্যাঁ? দেশর বিদেশর কত ভাই বইন অকল আমার ফ্রেন্ড ফলোয়ার আছইন, দর্শক অকল আছইন, লন্ডন আমেরিকা আছইন, বাংলাদেশো আছইন, আচ্ছা, ওয়ার্ল্ডর মাঝে 6 লাখ ফলোয়ার আমার, বুঝছো? কিতা কইতে চাইলাম? ইখান অইছে গিয়া তারার যখন আমার দর্শকে দেখবো, আমার মামা মামি দেশো আছইন, এরা দেখাইতাম না। তাইলে ভিডিওত ফালা। অ্যাকশন কর, অ্যাকশন কর, অ্যাকশন কর। অ্যাকশন। কিতা খবর সবর? ভাই বইন অকল, ভিউয়ার্স, কিতা অবস্থা, ভালা আছো নি? আমি কিন্তু খুব বেশি ভালা। আজকে আপনারার কাছে আমি অত দূর অই যা। আজকে আপনারার কাছে আমি আইছি এমন দুইজন পারসন লইয়া। আমি তো আপনারা জানইন যে আমি লন্ডন থাকি কিন্তু বাংলাদেশো আছি, কিন্তু আমার গাঁও, বুঝছইন নি, আমার গ্রামর বাড়ি আইছি। আজকে অইছে কি, আমার যে দুইজন পারসন লইয়া আইছি, এরা কিন্তু আমার খুব বিশেষ আকর্ষণ। আপনারা তো প্রায় সময় দেখরা দেশো আওয়ার বাদে আমার একটা মামুর ঘরর ভাইয়ে ভিডিও টিডিও করে আন্দু মিয়া, বুঝছো নি? কারবারি করো, কারবারি তো, কারবারির বাপ অইলা গি আমার মামু আস্তা মুলে, অলি মিয়া আমার ছোট মামা, বুঝছইন নি? আসসালামু আলাইকুম। মামা ভালা আছো? ও, ভালা আছি। শরীর গত্তর ভালা? আপনারা হকল ভালা আছইন নি? আমার ভাগনা ভিডিও করের, খুব ভালা লাগের, খুব ভালা লাগে। মামা, বালা আছো? ও, বালা। আমি যে দেশো আইছি, তুমি খুশি নি মামা? খুব খুশি রে বাবা, খুব খুশি। আপনারা দোয়া করবা, আমার মামারে, বুঝছো নি, আমার মায়ে খুব চেষ্টা কররা আমার মামারে লন্ডন নিতা, কিন্তু আমার মামারে নেওয়া যার না, তান চেহারার মাঝে একটু বেশ কম, বুঝছইন নি? তো অইছে লন্ডন এমবেসি আমার মামারে চিনের না, কারণ অইছে আমার মা অইলা কি ফর্সা, আমার যে মামা আছইন, যে খালাইন আছইন, তারা সারা অইলা কি দলা ফর্সা, আর আমার ও মামা খালি কালা, ও কালা চেহারা গতিকে তারার লগে ম্যাচিং কার না। আচ্ছা মামা, হরো চাই। আর ওই দেখউক্কা আমার অইলা কি মামি, ভিডিও চালাবে। অইলা কি আমার মামি, বুঝছইন নি? মামা আমার যেমন তেমন মামি আমার বালা। ছোটবেলা আইতাম আমি মামির বাড়ি, সোনা বন্ধু আরে। বুঝছইন নি? একদিন অইছে কিতা জানইন নি, আপনারার লগে একটু শেয়ার করিলাই। আমার মামায় যখন নয়া বিয়া করি আমার ও মামিরে, ও মামি বেটিরে ঘরো আনছইন। ও বেটা, ইতা কইও না, ইতা কইলে তো শরম। না বেটি, ও ওখান কইতাম চাইরাম, দর্শকে হুনলে শরম নাই বেটি? না রে, না রে। আচ্ছা, যেহেতু আমার মামি বেটিও কইরা, ইখান কইতাম না, ইখান একটু শরমর বিষয় আছে, বুঝছো নি? তাইলে কইরাম না। তাইলে সব বালা থাকবা, সুস্থ থাকবা, আসসালামু আলাইকুম। আবার নতুন কুনু ভিডিও লইয়া, একটু দূর অই যা, একটু দূর অই যা। লাগাইয়া পিরিতের ডুরি। বাবা, নাচো না, নাচো, একটু নাচো না। দূর বেটা, নাচো না, ইটা তো ফ্রি মাইন্ড বেটা। লাগাইয়া পিরিতের ডুরি, আলগা, দর্শকে দেখে, আলগা তাইকে টানে রে, আমার বন্ধু, আমার বন্ধু মহা জাদু জানে, জাদু জানে, জাদু জানে। অইছে নি? বেটি লো মারের মনে হয়। তাইলে সব বালা থাকবা, সুস্থ থাকবা। বাই। ও বেটি মামি, তুমি যেহেতু আইছো বেটি, ভালা অইছে গিয়া, বুঝছো নি? আমরা তো হোটেলো মুটেলো খাইরাম বেটি, বুঝছো নি? তুমি গিয়া আইজকু ফ্রিজো মাছ টাছ সবতা আছে, গুস টুস আছে, তুমি গিয়া রান্ধিতে অইবো, বুঝছো বেটি? আর অনো, ও সেন নু তোমার লাগি আনছি, আরো ঘরো আছে, ওগু মামু, ওগু তুমি মারিয়ান, দেশা মুখে যাইও ফাঁকানে, বুঝছো নি? আচ্ছা। যাও ঘরো যাও, ঘরো যাও, ফ্যানর তলে যাও, বাক্কা জাগা আইছো গিয়া, যাও। আটো, আটো। সাইয়া বিছনা না, ভাই, গেছে আর বলে এটা সেন, মারে তো নকলি বেটা বিছনা। যাও, যাও, মামু আটো। যাও। আর ভিডিও ডিলিট দিলে, ভিডিও ডিলিট দিলে, আল্লাহ, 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 তা করো। লোক কি? ডিলিট। কিতা করো? না ভাই। দেখরে নি? যেমনে ঠেং তুলছি, একবারে অলকম শুদ্ধা হারাই দিমু ঠেং। ঘরো যা, কিতা ডিলিট দে? না। কার বাড়ি ঘরো, কার বাড়ি? কার লো মারে? কার লো মারে নি না ভিডিও? ভিডিও। যা, ঘরো যা, ঘরো যা, ঘরো যা। ঘরো যা। আল্লাহ ভাই, যা, পুরা, পুরা, পুরা। লাগাইয়া পিরিতের ডুরি, আলগা তাইকা টানে রে। আমার বন্ধু, আমার বন্ধু মহা জাদু জানে, জাদু জানে, জাদু জানে রে। ভালা লাগে। কইতে কইতে বিয়ান গাছ, বিয়ান গাছ বাবায় তো বুঝইন না। তুমার যে খাসলত খারাপ রে বাবা। কিতার লাগি তুমি মাইনষর গেছে টেকা খুঁজো, দে সারে পাইলে খুঁজিলায়। কেনে আন্ডার কিতা বিদেশি নাই নি? ভাইয়ে দেয় বিদেশ থাকি, চাচার ঘরর ভাইয়ে গিয়ে, মামায় দেইন বিদেশ থাকি, তারপরে তুমার অয় না। খাসলত খারাপ তুমার। অত মাত মাত তো খালি মারি দিমু। আমি কিতা রে বউ, টেনাই চাচা? কই থাকি আও তারা লইয়া? ডাক্তারো গেছলাম বা। ডাক্তারো? কে, বেমার কে? ও তো মাইজে দে, তো দুয়াই দিছে। না, দুয়াই তো দিবো, ডাক্তারর কাম তো দুয়াই দেওয়া। কিতা অইছে গো? আর কইও না রে বাবা, কত জাতর বেদনার লগ লইছে। বাতর বেদনা, পেটর বেদনা, পেটর বেদনা করলে বাতর বেদনা বাড়ি যায়, বাতর বেদনা কমলে পেটর বেদনা বাড়ি যায়। তে মাথার বেদনা, তে সর্দি, একটা বাদে একটা লেঙ্গুরা লাগাই আছে একবারে। ও খারাপর খারাপ, তুমি তারে কইরায় কেনে? তারে কইয়া কুনু লাভ নাই। হে তো আমারে কুন্তাউ দেয় না। ইন্ননো গেলে আমি কুন্তার কথা কইলে হে হবায় দি যায়, হবায় দি যায়। কয়, "তুমার হকলটিন বা বিদেশ বাদেশ থাকি টেকা পয়সা দে, তে তুমারে কিতা দিতাম?" তে কিতা দিতায়? তে তানর লগে কেনে খবর কইরায়? অইছে রে বা, আর কিকরিস না। তান খাইছলত তো ওটা। অততা থাকার পরেও মাইনষর গেছে খুজাখুজির অভ্যাস ছাড়া যায় না। ছাড়ার চেষ্টাও করইন না। কিতা বা? ই অভ্যাস কিতা ছাড়তায় পারো না নি? এন কথা আর কইও না। এইন যা খারাপি কররা কিতা মাতিয়া কইয়া লাভ নাই। আমার ভাইয়েন্তে দিরা, তান ভাতিজিন্তে দিরা। এরপরে সকালে কিতা অইছে জানো নি? রাস্তাত মনাইর গেছে পাইয়া, মনাইর গেছে টেকা খুজছইন। হে ঠিকউ টেকা দিছে, কিন্তু তানে ভিডিও করিয়া রাখি দিছে। ইখান তো তাইন বুঝইন না। ও খারাপর খারাপ, আমি বুঝি আর না বুঝি, তুমি বুঝলে অইবো। এরে, ভিডিও যে করছে, ভিডিও তো করা বাদে আমার ফুয়ায় কইছে বুলে ভিডিও গু ছাড়িও না, ছাড়তো না, ওই, ওই, সমস্যা ছাড়তো না। নাই। হ্যাঁ? মনাইয়ে বুঝি ভিডিও ছাড়তো নায়, যে বেটায় আমারেও ছাড়ছে না। আমি আইবার সময় রাস্তাত হে লাইভ ভিডিও করে, ও লাইভর ভিতরে আমার অনুমতি ছাড়া হেনু আমারে আরাইছে। হ্যাঁ, আমার অনুমতি নেওয়া উচিত আছিল না নি? আর তুমি কইরায় ভিডিও ছাড়তো নায়, হ্যাঁ? দেখছো নি বাবা, দেখছো নি? তাইন মেম্বার অইয়া তান অনুমতি ছাড়া তাইন ভিডিও করিলিলো মনাই ভাইয়ে। আর তুমার যে ভিডিও করতে ছাড়তো নায়, দেখবায় না, আমি কইছি যেন ছাড়বো, ছাড়বো। এর বাদে মামা তারা আমার চাচার ঘরর ভাইয়ে, তুমার ভাতিজাইন্তে ভিডিও দেখবো, দেখিয়া দিবো নে তারা তুমারে, বালা করি দিবো, বেইজ্জত করবো তুমারে। কিতা, কুনতা বুঝলায় নি? অখন থাকি তুমারে কেউ সাহায্য করতো নায়। ও কিতা কছবি? ও বেটা, ও পুত, ও যে ভিডিও করছে, ই ভিডিও করিয়া বড় জোর গেলে বাজার পর্যন্ত যাইবো, ইনতে কি কিতা হনো যাইবো কিনি? বাবারে পুতরে, আব্বারে, আমার সোনা আব্বা। তুমি কিতা মনো করছো? ই কিতা পাথরর দলা নি? অন থাকি ইটা মারলে অন থাকি গেল, অনো গিয়া পড়ি গেল, শেষ, ঘুরে ঘুরে গেল গি। আর নাইলে বড় জোরে বাজার পর্যন্ত ঘুরে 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 ও ভিডিও গো যাইবো। অইতো না, অইতো না। ইগু অইলো ডিজিটাল যুগ। এরে একবার খালি পোস্ট করিলিলো না, তা নেট দুনিয়ার মাঝে ছড়ি যাইবো। দিবা নে মামা তারা। বালা করি তুমারে গালি লইবা। আচ্ছা রে বা, আমি বুঝাইরাম। তোর বাপ তো অইলা আগর আমলর মানুষ, অততা বুঝইন না। ও বা, হুনো, আগর আমলর মানুষ তো অত কিছু টের পাইছো না। হুনো, অউ যে ভিডিও করছে মনাইয়ে, অগু খালি ছাড়তে দেরি অইবো, দুনিয়ার মাইনষে পাইতে দেরি অইতো না। অউ যে তুমার বিদেশ থাকইন যে আত্মীয় স্বজন যতজন আছইন, মুহূর্তর মাঝে তারা দেখবো। অখন তুমারে তো সাহায্য সহযোগিতা ঠিকও কইছইন তাইন, বন্ধ অইযিবো গি, দেখবায় নি। না রে বা, যেলান বুঝরায় ইলান নায়, মনাই ফুয়াও খারাপ নায়, ফুয়া বালা আছে। আমার ফুয়া কইছে, ভিডিও ছাড়তো নায়, ছাড়তো নায়। ওই, ওই, ছাড়তো নায়। ইতা তাইলে কে বুঝাইতো, কও চাইন রে পুত? কে বুঝাইতো রে? আমি পারছি না রে, বস না, তাইলে আমি সওয়াল কর। না, না, তুমি পারবায় কিলা? খারাপর খারাপ। দোয়া করিও আমার লাগি। ছাড়তো নায় ভিডিও আর পাইতো নায়, না নি? আচ্ছা, টের পাইবায় নে যখন ছাড়বো আর যখন বন্ধ অইবো, ই সময়। আন্দু মিয়া, come here, come here, Andu মিয়া। ভাইসাব, ডাকরা না কিতা? কিতা রে, বুঝলাম না একটা বিষয় বেটা, ই তোরে তে কিতা লাগাইছু? এ? মামি বেটিয়ে মাছ তরকারি রানতে না রানতে দেখা যায় তুই খাইয়া অইয়া আইলে। ভাইসাব, আম্মায় অত মজার রান্দা রানছইন। বাক্কা দিন ধরি তো মায়ের আতর রান্দা খাইছি না। অনেক দিন ধরি আপনার লগে লগে চক্কর দিরাম। আপনে তো কালকে বাজার থাকি বড় বড় তুই আমার আগে আগে গিয়া খাইছি। না, না, দেখলাম ভাইয়া লবণ লাগছে নি, লাগছে না। আপনে কালকে এনে দেবেন, আনা নি কি বাড়িত অইবো নি? না, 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 অইতো না। আমি তো খাইছি, হুরু থাকতে আইছলাম না নি? মাইর লগে যখন দেশো আইছলাম, তখন মামির আতর রান্দা খাইছি, ইয়া আল্লাহ। বেটি অলার মজা করি রান্ধইন। তখন বাবা আছলা, কই নিমা লইয়া খাইছো। ভাইসাব, যে মাত মাতরা বাস নাই, মাইজির আতর রান্দার স্বাদ এখনো গেছে না। এখনো মাইজির আতর রান্দার স্বাদ গেছে না। অত রান্দিরা না নি আম্মায়। খাইয়ালে টের পাইবা নি কিতা খাইছইন, শুধু অমৃত। এরে আন্দু মিয়া, বালা এখান কথা মনো করি দিছস তো বেটা। মামি বেটিয়ে যেহেতু রান্দিরা, তাইলে বালা একটা আনি রান্দার ভিডিও ছাড়ি দে ফেসবুকো, কিতা কও? তাইলে চল, তুই ভিডিও ধরবে, আর আমি আনি মাতিমু, আর ও বয়ে তুই ছাড়ি দিমু, কিতা কও? অইবো, অইবো, অইবো। তাইলে চল। মামু কই যাবা? না, বার অইলাম রে বাবা, গরম, আর যে গরম লাগে। তাইলে ঘরো আও, মামিয়ে তো রান্দিরা না নি। ও মামিরে লইয়া মাতিয়া রান্দার একটা ভিডিও আমার ফেসবুকো দিমু নে আপলোড, আটো। না বেটা, তোর মামি ইতা বালা পায় না রে বা, কাম নাই ভিডিও করা। দুরো বেটা, কেনে বালা পাইতা না? ইতা তো বালা জিনিস, মাইনষে দেখবো। কিতা অইছে? কিতা মাতরা? না গো মামি, তুমি রান্দিলছো নি? না রে বা, রান্দা চুলা। রান্দিরায় নি এখনো? তাইলে চলো, তুমারে লইয়া একটা ভিডিও বানাইতাম রান্দার, আটো। আটো তুমি বেটি। কিতা পাক ঘরো বইতে পারবা না রে বা, যে ইয়ালা গরম পারবো বেটি, ভিডিও লাগি সবতা পারবো, আটো, আটো। মামু আও বেটা। এ পারে না রে বা। দুরো বেটা, আও। পারে, পারে, সবতা পারে, আও। পারে না? ইয়াল্লা, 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 দেখরে নি, দেখরে নি কি অবস্থা? মনাই মিয়া টেনাই চাচারে টেকা দিয়া ভিডিও করিয়া ফেসবুকো ডাইরেক্ট ছাড়ি দিছে বেটা। ইয়াল্লা, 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 ইয়াল্লা। ই কিতা করলা? ইতা ঠিক নায় রে, ইতা ঠিক নায়। অউ যে মানষর, ঠিক নায়। অউ যে মানষর ভিডিও ছাড়লো ফেসবুকর মাঝে, ইতা ঠিক করছে না। লাগাইয়া পিরিতের ডরি, আলগা থাকি টানে রে। কিতা রে, কিতা রে, কিতা রে? ও ভাই, ও ভাই, ও ভাই। কিতা হইছে? ওই দেখবে, ও গেঞ্জি ফিন্দা, ওই যে ভিডিওর মাঝে, ইয়াল্লা, ইয়াল্লা। ওই দেখ, তোর আব্বায় দে, তোর আব্বায় দে। দেখছস নি? তোর আব্বারে যে মনাই মিয়া টেকা দিছইন, ওই দেখ, তোরও গেঞ্জি ফিন্দা না নি? ওই তো মাইজুর তো লগে। ওই দেখ, তোর আম্মা, তোর আম্মা ইয়াল্লা, ও মা, ওই যে মুখ লুকাই রে, তোর আম্মা মুখ লুকাই রে। ছি, ছি, ছি। মাবুদ, দেখরায় নি, দেখরায় নি, ওই, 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 ওই। বেটাগু যে বাদ, বেটারে কইলাম ভিডিওগু ছাড়িও না, ছাড়িও না, ছাড়িও না, এর বাদে ছাড়ি দিলো। বেটাগু যে খারাপ, অত খারাপ নি, নন্দনীয় বেটাগু। আচ্ছা, এ আসালি, অখন কিতা অইবো? অখন আর কিতা অইতো, সামনে প্লাস্টিক। এখন তো ভিডিও প্রায় 3 মিলিয়ন ভিউ অইগেছে, মাই গো মাই, মাই গো মাই। ওই যে 3000 শেয়ার, আর মানষে কিতা কমেন্ট করের জানো নি? মানষে কমেন্ট করের উঠিয়া, ইয়াল্লা, বেটা ইগু তো খুব বেশি গরিব, ই বেটারে সাহায্য করা উচিত। কমেন্টর মাঝে বিকাশ নম্বর চার, তুমরা বিকাশ নম্বর বেটারে পাঠাও, তারারে পাঠাও, দিয়া কও টেকা দিতো। না রে, না, আমরা অত বেতালা মানুষ না, অত বেতালা মানুষ না, আমরার বিকাশ নম্বর দেওয়ার দরকার নাই, টেকা দেওয়ার দরকার নাই। ও সোনারে, দেখরায় নি? আমার বাবাও তো বাদ মানুষ, বেটারে না না করছি, না না করছি, টেকা খুঁজিও না, খুঁজিও না। টেকা খুঁজি অখন দেখছইন কত বড় সর্বনাশ। অখন আমার মামা বিদেশ থাকইন, বেটা গেলে বুঝ ছাড়াইলিবো। চাচার ঘরো বাইরে চউখ দিলে আমার ডর করে, বেটায়ও গেলাইবো ওটা। ওটা দেখিয়াও গেলাইবো ফোন দিয়া। কিতা করতাম? তুমরা এখন পুরা ভাইরাল রবো, ভাইরাল ভিডিওটা। ইয়া আল্লাহ, এগে কমেন্ট করছে, বুঝছস নি? এ বেটা ইগু দেখি আমার চাচা লাগে, হ্যাঁ? নাম অইলো রহমত, চিনছস নি? গেল আমার বড় ভাই বে, চাচার বড় ভাই বে। ইয়া আল্লাহ, তে তো মান সম্মান একবারে প্লাস্টিক বে। আমার কথা হুনিলে চিল্লাইস না, ফাল্লাইস না, আমার কথা আগে হুন। ও যে ও ভিডিও আছে না, তুমরা মেম্বারর গেছে যাও নে, তোর আব্বারে লইয়া গিয়া না নি, মেম্বাররে বুঝাইয়া কও ভিডিও গু ডিলিট করতা। আর ও যে মনাই মিয়া আইছইন লন্ডন থাকি, বেটা তো সানিলার বে, সানিলার ও যে গাঁও, মান সম্মান একবারে নাই, একবারে নাই। আমি কিতা করতাম এবলা? কইয়া দিলাম তো কিতা করতে। মেম্বার গেছে যাইমু বাবা লইয়া। যা, যা, যা। বাড়ি তো ভাই দিয়া। যাগি, যাগি, যাগি। ও দেখরে নি রে ভাই, ইয়াল্লা, ইয়াল্লা। গাঁওর তো মান সম্মান যারগি, ওগুরে, ওগুরে ভিডিও করায়, সারি দের স্ক্রল করলে ওই দেখ আরক ভিডিও হচ্ছে, ইয়াল্লা। ইয়াল্লা, ওই দেখ মেম্বারর রাস্তা লইয়া। আচ্ছা, দেখমু নে, আটিয়া দি দেখি। ও মেম্বার, মেম্বার। কে রে বউ? আমি টেনাই মিয়া। বুঝলাম না, কিতা? কিতা অইছে রে বউ? অত ডাকাডাকি কেনে, আমার বাড়ি কেনে? ডাকাডাকি কিতার লাগি বুঝছো না নি? ও যেখান কইছিলায়, ওখান ঘটি গেছে। ওখান ঘটি গেছে মানে কিতা? ঘটনা কিতা? ওই যে ভিডিও করছি, ভিডিও ছাড়িছে। মনাইয়ে ভিডিও ছাড়ি দিছে, তে ছাড়বো না নি? কিতা কইছিলাম ইদিন? হ্যাঁ? আমার মতো মেম্বারর ভিডিও হে করিয়া লাইভো ছাড়ি দিছে, ওখানেও ডরাইছে না, আর তুমার ভিডিও ছাড়তে হে ডরাইবো নায় নি? ও বা মেম্বার, তুমার ভিডিও গু ছাড়িছে, তুমি ওগু কাটাইলায় না কেনে? আর ও বাবার ভিডিও কিতা করে কাটতো? আমার মামা, আমার চাচার ঘরর ভাইয়ে বিদেশ থাকি তারা ফোন দিয়া গাইল্লার। কয়, "তুমার ভিডিও দেখছি ওলা ওলা, ওগুতা কাটাও রে বা।" ওরে মাবুদ রে মাবুদ, আমি আমার লাইভ করার সময় কইছি, তুই আমার ভিডিও করছস যে লাইভো হারাইছস যে আমারে, ওগুতা কাটি দিস রে বা। আমার এগু কাটছে না, আমার কথাও রাখছে না, আর তুমার বাপর ওগু কাটবো নায় নি? মুটেও না। ও ভাতিজা, ওগো ডগুরে কইয়া ও ভিডিওটা কাটানির ব্যবস্থা করো। আমার ভাতিজায় আমার হালায় ইতা দেখিয়া আমারে যা বেইজ্জত করছে, তা কওয়ার সীমা নাই, বুঝছো নি? আমারে তো মনে করো টেকা পয়সা দেওয়ার জন্য তারা বন্ধ করিলায়। তে আমি টেনাই মিয়া চলমু কিলান, আমার বউর দায় ডাক্তরি কত টেকা লাগে। মাই গো সোনার মাই, অখন কইরায় না নি? ভালা অইছে, ভালা অইছে, তুমারে কতদিন কইছি, কতদিন কইছি মানষর কাছে খুজাখুজি করিও না। আমার নাই মাই নন্দনী দীক্ষা দেন দিয়ে লুব আমাইছে, মাই গো মাই, আগ জিফরায় না করে, কল জিফরায় ও তো লম্বা তার। অখন দেখছো নি, ছাড়ছে নি? না করছি তুমারে। তুমি খুজিও না, খুজিও না, খুজিলায়। অখন কিতা অইছে, ছাড়ছে নি ভিডিও? ইয়া মাবুদ, আচ্ছা, অতদিন মনাই লন্ডন আছিল, অখন আইছস তুই গাঁওত আইয়া ফাকাইতে, মানষর বালা মন্দ জিগাইতে, মানষর বালা বুরায় আগুয়াইয়া যাইতে না। মোবাইল একটা পাইছইন আসমানর দোন, পাইয়া ফাতাই দিলাও। এইন খাইত অইয়া আটরা, এইন চিত অইয়া আটরা, এইন অমনে গুজা অইয়া আটরা, না কেমনে কিতা করতা। এমন এক করঞ্চলর বাটি পড়ছে ইখান আর কি। এরে আমি একটা কথা কই, তুমরা হকল মিলিয়া বেচারার গেছে যাও, বুঝাইলে বুঝবা। অয়, অয়, ভাবি ঠিক কথা কইছো। অনে বা, আমার গেছেও লাগে রে, আমরা যদি হক্কল মিলিয়া নন্দনীর গেছে যাই, আর কই ভিডিও করি নি কাটতা নানি, তাইন কাটিলিবা, বুঝবা। আমরা হকলে মিলিয়া কইমু, তুমি লন্ডন থাকি দেশো আইছো, কদিন থাকতায়, ফাকাইতায়, ঘুরিয়া উড়িয়া যাও গিয়া। অখন কইলে বুঝবা, আর ভিডিওটা ডিলিট দিবা রে বা, এই আমরা গিয়া বুঝাইতাম রে। না, না, ঠিক আছে, ঠিক আছে। আচ্ছা, আমি মেম্বার হিসাবে যাই দো, লগে যাই দো, সবরে লইয়া দেখি কিতা করা যায়। ওই মা, আমার এখান কথা অইলো গিয়া, হে বেটা আইছে বিদেশ থাকি, আইয়া ফাকাইতো, দেশর খবর আস্তে আস্তে লইতো। ই মোবাইল দিয়া ভিডিও একটা করিয়া, কিতার লাগি ইগু ছাড়িয়া, ভাইরাল করিয়া, ই সমাজটারে কিতার লাগি ধ্বংস করতো, বুঝছো নি? আমিও ঠেলাই মিয়া ফাঁসি গেছি। শেষ নি? ও। আচ্ছা, ইখান হনো গিয়া দেখমু নে। এরে, আমি যদি আইতে দেরি অয়, আবার চিন্তা করিও না। হ্যাঁ? আর ইছা মাছ দি ওই একদিন রান্দিও, মজা লাগে অবশ্য খাইতে। আচ্ছা, যাও, করো, যাও, আইও। আইও। আও, আও, আও। বুঝাইলে বুঝবা। তোর পয়সা তো। আও, স্যার, দেখি। তুমি ডাক্তার, ডাক্তার না। বাবা, রঞ্জনী। রঞ্জনী দেবো। পাই রঞ্জনী ভাই। কিতা? মেম্বার সাব দেখা যায়, মুরব্বি সাব দেখা যায়, কিতা বিষয়? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। না, অবশ্যই একটা দরকারেউ আইছি। ওবা মেম্বার সাব, কুনু সমস্যা নি বা? সমস্যা অইলে কও, ঘরো বইয়া মাতি। সমস্যা আছে, সমস্যা না অইলে তো আর আইলাম না অনে, এরলাগি তো আইছি। অউ তুমার বাগনায় ভিডিও এটা করিয়া আমারে টেকা 3000 দিছলা। টেকা 3000 দিয়া ভিডিও মনে ফেসবুকো না কিতাত ছাড়িছইন। আমার আত্মীয় স্বজনে কর, আমি কেনে আত পাতাইতাম অন্য জনর গেছে, আর অন্য জনে ভিডিও করিয়া কিতার লাগি ফেসবুকো ছাড়তো, আর ফেসবুকো দেখিয়া হেরা বেইজ্জত অর, হেরা বেইজ্জত অইয়া আমারে বেইজ্জত করে। তো করবো না নি, করবো না নি, ঘটনাটা কত বড় ঘটছে। ওবা মনাই মিয়া, তুমি তো বেচারারে টেকা সামান্য দিয়া এই যে ভিডিও করলায়, বেচারার আত্মীয় স্বজনর গেছে লাঞ্ছনা পাওয়াইরা। গাঁওর আরো বাক্কা মাইনষে আমার গেছে বিচার দিছে, তারারে বুলে সামান্য সামান্য টেকা দিয়া ইগুন্তর ভিডিও করিয়া ফেসবুকো ছাড়ছো। এমনকি আমারেও তুমি ছাড়ছো না, হ্যাঁ? আমারেও আমার অনুমতি ছাড়া লাইভো হারাইছো। আমি বারবার কইলাম বুলে ওগু ডিলিট করো না, ইগু ডিলিট করলায় না। কামটা কিতা ঠিক করলায় নি? হকলর হকল কথা হুনছি, অখন আমার কথা হুনতে। চাচা বেটারে আমি যখন পাইছলাম, তো চাচা উঠিয়া কইরা, চাচিরে লইয়া এক বিপদর মাঝে আছইন। চাচির বাক্কা টেকা লাগি যায় ডাক্তরি করতে অইলে। অউ আমার কাছে তাইন সাহায্য খুজরা, আমিও সামান্য টেকা দিছি, দিয়া ভিডিও একটা করিয়া দিছি। কই যুদি আরো কিছু দেশ বিদেশর মাইনষে আমার ফ্রেন্ড ফলোয়ার অকলে যুদি দেখে, দেখলে তারারে কিছু সাহায্য করবো। আর চাচাও কয় পরিচিত অইলা দেশ বিদেশর মানষর গেছে। আমার তো আপনারা হকলেউ জানইন, আমার পেজর মাঝে প্রায় 6 লাখ ফলোয়ার আছে, বুঝছইন নি? আর আমারও আইডিটার রিচ বাড়লো একটা ভিডিও, আর কিচ্ছু নায়। আর আপনারা ইখান অত বড় করি দেখার ইখানো কিতা আছে? আরো তো অহরহ মানষে ভিডিও টিডিও করে, ভিডিও ছাড়ে, তো কিতা অইলো? ও এটা বাগনা, যে কুনু জিনিস ভিডিও করিয়া ছাড়তে অইলে যে যার অনুমতি লইয়া ছাড়িও রে বাবা, ইলা ছাড়া তুমার ঠিক অইছে না। আরে বাজু না, তানরে আমি এইটুকুও কইছি, ভিডিওটা ছাড়িও না রে বাবা, ছাড়িও না, ছাড়িও না। তাইনও কইছইন, কইছইন, "আইচ্ছা, ছাড়তাম না, ছাড়তাম না।" এর বাদে ছাড়ি দিলা, তাই ঠিক করছইন নি? ঠিক আছে। ওবা মনাই মিয়া, অউ যে আফজলে যে কথাটা কইছে, তুমি তো আমার ভিডিওর বেলাও সেম কাহিনী করছো। আমি তুমারে অত অনুরোধ করি কইলাম যে ভিডিওটা ডিলিট করতায়, করলায় না। একটা কথা হুনো, যে কুনু জনর অনুমতি ছাড়া এই যে ভিডিও তুমি ছাড়লায়, এই টেকা পয়সা যে সামান্য দিলায়, এই টেকা পয়সা দি কিতা সব কিছু কিনা যায় নি? অউ যে তারার মান সম্মান হারাইলো, এই মান সম্মান তারারে ফিরাই দিতে পারবায় নি তুমি? ওবা বাগনা, মাইনষর একটা ব্যক্তি স্বাধীনতা আছে, ইগু তার তার মতো চলতে দেও। আর তুমি যে ভিডিও করিয়া ছাড়লায়, ইগু ঠিক করলায় নি? ইয়াল্লা মামুজি, দেখি তারার এখান মাতো বেটা। তুমিও দেখা যায় তারার এখান মাতো, হ্যাঁ? আমি তো ইখানো তারারে সাহায্য করছি, আর সাহায্যর লগে একটা ভিডিও বানাইছি, তো কিতা অইছে? আমার ভিডিও অউ কারণে বানাইছি, আমার যুদি ফেসবুকর ফলোয়ার সকলে যুদি দেখে, তাইলে আরো দুই চাইরজন অলা সাহায্য করবো, আগ্রহ বাড়বো তারার, মানষরে সাহায্য করবো। তো ইখানো অত বড় কিতা অইছে? খালি একটা বিষয় খালি তেনাও পাররায় তুমরা। না, ঠিক আছে বা মনাই মিয়া, ঘটনা ছোট বা বড় বিষয় না। তুমি চাইছো একজন মানষর উপকার করতা, ইটা অবশ্য একটা বালা দিক। কিন্তু অউ যে কইলাম, অনুমতি ছাড়া, এই যে অনুমতি না লইয়া এই যে টেনাই মিয়ার ভিডিওটা তুমি ছাড়লায়, বেচারায় যে তান ভাতিজা বা যে আত্মীয় স্বজনর গেছে সম্মানহানি অইলো তান, ইটা তো তুমি ফিরাইয়া দিতায় পারতায় না। বুঝছি রে বা, তুরা আমারে কিতা বুঝাইতা চাইরায়, বুঝছি অখন। যে আমি তানর অউ ভিডিও একটা ছাড়ায়, তানর আত্মীয় স্বজনে তানরে বকাবকি করের, গালাগালি করের, আর যে আত্মীয় স্বজনে তানরে টেকা পয়সা দিতো, এরা অখন আর টেকা পয়সা দেয় না। ঠিক আছে, আমি ভুল করছি, আমি ভিডিও একটা কাটিলিমু, তো কিতা অইবো? না, ঠিক আছে, ঠিক আছে, অউ তো তুমি বালা সিদ্ধান্ত নিছো। অউ বেচারার ভিডিও খান ডিলিট করো। আর অউ যে আমার সহ আরো মানষর, গাঁওর মাঝে আরো মানষর ভিডিও করছো না নি, সবগুলি তুমি ডিলিট করো। হ্যাঁ, তবে যদি কেউর অনুমতি সাপেক্ষে কুনু ভিডিও করিয়া থাকো, আমি ইটা ডিলিট করার কথা কইরাম না, তুমি ইটা করো। আর একটা কথা মনাই মিয়া তুমারে কই, দান খয়রাতর ব্যাপার। আমরার ধর্মর মাঝে পরিষ্কারভাবে ঘোষণা করা আছে কিতা, যদি কেউ দান করতো চায়, ডাইন আত দিয়া যদি দান করে, বাউ আতে যেন টের না পায়। তারপরে আমরার সমাজো একটা জিনিস